오랜만에 인사드립니다. 한동안 저의 시골살이 소식이 뜸했던 탓에 가끔 이런 질문을 듣곤 합니다. 아직도 시골에 사냐고요. 뜻한 대로 어쩌면 뜻밖에도 저는 여전히 시골에서 하루하루를 보내고 있습니다. 이번 영상은 어느새 귀촌 5년차가 된 제가 시골에서 써내려간 생존 신고이자 여러분께 반가이 건네는 안부 인사입니다. 2023년 7월에 영상을 올린 뒤 약 1년 동안 여러 변화를 맞이했습니다. 먼저 지하수를 사용하고 있던 저희 마을에 드디어 상수도 설비가 완공되면서 이제는 저희 집에도 상수를 쓸 수 있게 되었습니다. 상수도가 들어오는 시골 땅은 축복받은 땅이라는 이야기를 들어본 적 있는데 확실히 단수 걱정 없이 물을 쓸 수 있어서 행복합니다. 다만 텃밭이 있던 공간에 상수도 공사가 진행되었던 터라 쑥대밭이 되어버린 땅을 초심으로 돌아가 다시 일구어야 했어요. 돌을 고르고 고르다 보니 몇 년 전 이 자리에서 처음으로 돌밭을 일구며 막막했던 때가 자연스레 떠올랐습니다. 그래도 연차가 쌓였는지 그때보단 흙을 대하는 제 태도가 한결 너그러워졌다는 걸 느꼈고 이 땅이 거듭 태어날 수 있도록 꾀부리지 않고 삽질을 이어나갔습니다. 고랑을 파고 둔덕을 높인 다음 올해는 비닐 대신 제초 매트를 깔아주었어요. 작년까지만 해도 잡초가 나지 않도록 둔덕에다 비닐을 씌웠는데 비닐은 얇아서 해마다 갈아줘야 하는 번거로움이 있더라고요. 이러한 수고를 덜고자 보다 오래 쓸 수 있으면서 공기와 물이 드나들 수 있는 제초 매트로 바꾸어 봤습니다. 과연 풀과의 전쟁에서 지지 않고 효율적으로 텃밭 관리하는 데 얼마나 도움을 줄지 앞으로 지켜보겠습니다. 저희 집에 자라나는 식물의 종류도 다채로워졌어요. 싹이나 틔울 수 있을까 싶었던 바질 씨앗이 어느 틈에 벌써 깻잎에 버금가는 잎사귀를 피워내는 걸 보고 감탄했습니다. 갓 딴 오이의 향미는 어떨까 궁금해서 처음으로 오이도 심어봤는데 제가 여태껏 손으로 쥐어본 오이 중에 가장 실했어요. 여름철 메마른 입안을 단김에 적셔주고 상쾌한 향과 상큼한 맛도 일품이었습니다. 순을 거두고 거두어도 화수분처럼 잎이 솟아나는 쑥갓, 벌레가 낙점 찍기에 바쁜 케일, 아삭한 식감에 심신이 가뿐해지는 미나리, 미나리와 친척지간이자 한번 맛들이면 그 매력에 빠져나오기 힘든 고수 키우기에도 도전해서 이전의 작물과는 또 다른 수확의 즐거움을 누리고 있습니다. 새로운 과실수 산딸기도 영입했습니다. 지난해 지인이 선물로 주신 산딸기 묘목이 무럭무럭 자라나 올해 첫 열매가 열렸어요. 봄과 여름이 아웅다웅 자리다툼을 할 즈음 매일같이 마당으로 나가 산딸기를 따먹는 재미에 푹 빠졌습니다. 쨍한 햇빛을 닮은 새콤달콤한 맛에 피로가 저절로 거치는 느낌이 들었어요. 여기저기 새순이 올라온 것을 보니 내년에는 산딸기 부자가 되지 않을까 내심 기대하고 있습니다. 앵두와 더불어 해마다 싱그러운 봄, 여름을 책임져줄 고마운 손님을 만난 기분입니다. 1년간 기복이 없었다면 거짓말입니다. 향기로운 순간 못지않게 괴로운 시기도 있었죠. 상수도가 들어오기 전 저희 집은 마을에서 관리하는 지하수를 썼는데 사실 별 불만 없이 만족하며 사용하고 있었어요. 하지만 하필 작년에 지하수 관정 문제와 가뭄이 겹치는 바람에 단수가 자주 발생했습니다. 물이 마르자 빗물 한 방울까지 아쉬운 상황이 되었죠. 말 그대로 물을 물 쓰듯 쓸 수 없는 생활이 반복되면서 삶의 질이 곤두박질 쳤습니다. 사람도 식물도 동물도 모두 소가리를 하며 버틴 시기였어요. 비 내릴 기미가 보이지 않는 하늘을 야속하게 쳐다볼 때도 있었고 기우제를 지내며 비 오기를 빌었던 옛 조상들의 마음이 이랬을까? 감히 어림잡아 헤아려 보기도 했죠. 자연히 상수도 공사만 손꼽아 기다려줬고 다행히 지금은 상수를 쓰며 물 걱정은 덜게 되었지만 시원하게 손 씻는 것도 사치였던 때를 떠올리면 아직도 입가가 버석버석 마르는 느낌이 납니다. 저에게 지난 1년은 소중한 존재를 덧없이 떠나보냈던 해이기도 했습니다. 불행은 사례를 따져가며 찾아오는 게 아니라고 하셨던
박경리 작가의 말씀처럼 원치 않는 이별은 늘 예기치 못한 순간에 생각지도 못한 모습으로 우리 앞에 등장합니다. 만약으로 시작되는 모든 문장에 마땅한 답을 찾지도 못하면서 끝없이 스스로에게 질문했어요. 만약 내가 조금만 더 현명했더라면, 만약 그날 비가 오지 않았더라면, 만약 그때가 마지막인 줄 알았더라면 하고 말이죠. 어쩌면 헤어짐을 비껴갈 수 있었을 모든 경우의 수를 나열하면서 후회와 자책으로 얼룩진 날들을 보냈습니다. 납득하기 싫은 헤어짐을 겨우 수긍하려 애쓸 무렵 어김없이 장마철이 시작되었고 이번에도 뜻하지 않은 사고가 일어났습니다. 잠시 볼 일이 있다며 장맛비가 쏟아지는 마당으로 급히 나선 남편이 감감무소식이었어요. 수상한 낌새를 직감한 저는 달려나갔고 일어서지 못한 채 잔디에 누워 생전 본 적 없는 표정으로 고통스러워하고 있는 남편을 발견했습니다. 빗물을 흠뻑 머금고 있는 잔디에 심하게 미끄러지면서 그만 발목이 골절된 것이었죠. 급히 사이렌을 울리며 장대비를 뚫고 가는 구급차 안에서도 솔직히 현실감이 없었습니다. 그저 병원이 이렇게 멀었던가 싶었던 기억이 납니다. 응급실에 도착하여 수술을 받고 퇴원하여 회복세로 접어드는 과정에서 지금껏 겪어보지 못한 일상이 열렸어요. 그동안 자유로이 드나들던 계단과 문턱은 하루아침 사이에 남편에겐 뛰어넘기 힘든 허들이 되었습니다. 먹고 씻고 자는 것 어느 하나 만만하지 않았어요. 달라진 삶의 풍경에 적응하기 위해 가만히 있어도 땀나는 계절에 진땀으로 범벅된 나날을 보냈습니다. 그러고 보면 저희 부부에게 작년 여름은 무더니도 무덥고 어지간히 어지러웠어요. 풀관리에 어느 때보다 신경 써야 할 시기에 손을 놓아버린 마당은 그야말로 잡초 소굴로 변모했습니다. 평소 같았으면 식물의 무지막지한 생명력에 웃어넘겼을 제가 마음의 여유를 잃자 모든 식물들이 미친 듯이 날뛰고 있는 것 같아 보이더라고요. 어디서부터 손을 대야 할지 막막했지만 더 이상은 미룰 수 없어 떠밀리듯 잡초 소굴을 소탕하기로 했습니다. 웃자란 잡초들은 여느 때보다 질기고 억센 데다 혼자 해내려니 버겁고 더딜 수밖에 없었어요. 남편을 돌보고 남편 몫까지 대신 해보면서 남편이 알게 모르게 감당하고 또 지탱하고 있었던 삶의 자리를 뼈저리게 체감할 수 있었습니다. 다행히 남편은 목발 생활에 익숙해지면서 스스로 가눌 수 있는 용력도 넓어졌고 시간이 지나니 목발 없이도 예전의 걸음걸이로 돌아올 수 있었습니다. 지난 1년은 저에게 부재를 어떻게 받아들이고 다룰 것인가를 가르쳐준 해라는 생각이 들어요. 부재 속에서 돋아날 수 있는 다양한 감정들과 지성들을 마주한 시간이었습니다. 이쯤 되면 시골살이가 슬슬 원망스럽지 않았을까 싶기도 하지만 곰곰이 생각해봐도 제 삶에서 시골과 불행의 인과관계를 찾을 순 없었어요. 저에게 날아온 불운의 습격을 시골을 떠나야 할 구실로 삼기엔 행운의 급습 또한 시골에서 일어났다는 걸 알기 때문입니다. 삶은 들쑥날쑥 널뛰기를 하는 것처럼 한쪽이 높이 오를 때 나머지 한쪽은 가라앉고 내려갔던 쪽이 일순간 튀어오르기도 하면서 제 나름의 균형을 찾아가는 과정 같아요. 지난 1년간 드리웠던 고통의 순간과 환희의 찰나는 서로를 마주보며 번갈아 등장했을 뿐 저는 그저 교훈을 얻기만 하면 되는 것이었습니다. 시골에서 안정적인 수원 확보의 중요성은 아무리 강조해도 지나치지 않다는 것. 빗물을 움켜쥐고 있는 잔디는 인판 못지않게 미끄럽다는 것. 건강을 최우선으로 여길 것. 인생은 상실의 연속이지만 잃었다는 것은 가지고 있었다는 것을 전제하므로 소중한 존재와 함께할 수 있었다는 행운에 감사할 것. 사무치게 그리워지는 순간은 거창하고 특별한 광경이 아니라 무심한 듯 평범하게 흘러갔던 일상의 장면이라는 것. 그러니 하루하루 모자람 없이 최선을 다해 사랑할 것. 덤으로 한삼동굴의 위력을 절대 무시하지 말 것. 하루에도 시시각각 표정을 바꾸는 요즘 날씨처럼 우리의 일상도 늘 같을 수가 없습니다. 음과 쉼이 달라지며 앞으로 나아가는 것이 음악의 리듬인 것처럼 우리 삶에서 일어나는 자잘하고 대수로운 변화들이 인생 고유의 흐름결을 만든다고 생각합니다. 어제와 오늘 마주하는 높낮이와 박자는 분명 다르더라도 어제가 흘러 오늘이 되고 오늘이 흐르면 내일이 되는 법이죠. 영상을 시청해주신 모든 분들의 흐름결을 응원하면서 이번 영상을 마칩니다.
시골 익힘책이었습니다.